ফরিয়ে দি ঘুম যন। 5 নম্বরর আরেক্কান আমল, অদে এর ডাইন হাত দি হল্লা ফছিম দিক্কে থাকে দে, মুখ ফছিম দিক্কে থাকে দে, এরকম গরি ঘুম যন। ডাইন হাতর উপর গরি, ডাইন হাত যে ইয়ান আছে, ডাইন হাত ইয়ান গালর নিচে রাখি দি, এরকম গরি ঘুম যন। ইয়ান অইলদে সুন্নত। ইয়ান অইলদে সুন্নত। ঘুম যনর ভিতরে, অদে মরদ ফোয়ায় ঘুম যে বুঝে, কি নাম বুলি যে হয়? চিত অই। আর মেয়ে ফোয়া ঘুম যনর সুন্নত অইলদে হলো উইত অই। কিয়া? অদে মরদ ফোয়া উইত অই ঘুম যন ইয়ান নিষেধ। মরদ ফোয়া ঘুম যনর সময় উইত অই ঘুম যন ইয়ান নিষেধ। মেয়ে ফোয়া ঘুম যনর সময়র ভিতরে চিত অই শোন ইয়ান নিষেধ। ইয়ান নিষেধ। কিয়া? অদে মরদ ফোয়া যখন নাকি নিজর স্ত্রীর লগে সুরফল গরে, মিলন গরে, তখন মরদ ফোয়াত্তে উইত অন ফরে, মেয়ে ফোয়াত্তে চিত অন ফরে। অদে মিলন গরর পরিস্থিতির ভিতরে যাত্তে যেয়ান গরন ফরে, ইয়ার বিপরীত গরন শোন, ইয়ান অইলদে সুন্নত। ইয়া এরকম শোন, ইয়ান অইলদে সুন্নতর বিপরীত। ইয়ান অইলদে সুন্নতর বিপরীত। এতল্লাই ঘুম যখন যাইয়ুম, ঘুম যন শুরু গরনর সময়, অদে নিজর শরীররে ফছিম দিক্কে ফিরে এরি, কেবলামুখী ফিরে এরি, ডাইন হরত অই শুয়ুম। ডাইন হরত অই শুয়ুম, চিত অই শোন, উইত অই শোন, অদে ইয়ান অইলদে ঘুম যনর ফরে যদি অনে চিত অই যাই, তইলে ইয়ানর ব্যাপারে কোনো অসুবিধা নাই। ইয়ানর কোনো অসুবিধা নাই। তবে ঘুম যন শুরু গরনর ফরে দি ডাইন হরত অই ঘুম যন, ইয়ান অইলদে সুন্নত। 5 নম্বরর আমল। 6 নম্বরর আরেক্কান আমল হলো, ইয়ান অইলদে হলো 100 বার সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি ওয়া বিহামদিহি। এই এদ্দুর, সুবহানাল্লাহি ওয়া বিহামদিহি, এদ্দুর, এতটুক ফরি ঘুম যন। 100 বার, 100 বার এতটুক ফরি ঘুম যন। হাদিসর ভিতরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমায়, কোনো ব্যক্তি যদি ঘুম যাইবার সময়র ভিতরে এই 100 বার সুবহানাল্লাহি ওয়া বিহামদিহি ফরি যায়, আল্লাহ তাআলা তার জীবনর যত সগীরা গুনাহ আছে, সমস্ত সগীরা গুনাহ বেয়াগ্গিন মাফ গরি দিবো। তার সমস্ত সগীরা গুনাহ আল্লাহ তাআলা মাফ গরি দিবো। কত বড় আমল, সামান্য পরিমাণ সময় লয় বুঝে। 100 বার সুবহানাল্লাহি ওয়া বিহামদিহি ফইত্তে সর্বোচ্চ 5 মিনিট, সর্বোচ্চ 5 মিনিট, ইয়াত্তুন বেশি ন লাগে। যদি একেবারে আস্তে আস্তে ফরি যায়, সর্বোচ্চ 10 মিনিট। কিন্তু 10 মিনিটর ভিতরে আঁর সমস্ত সগীরা গুনাহ আল্লাহ তাআলা মাফ গরি দিবো। আঁর সমস্ত সগীরা গুনাহ আল্লাহ তাআলা মাফ গরি দিবো। 7 নম্বরর আমল। 8 নম্বরর আরেক্কান আমল অইলদে হলো আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, অর্থাৎ ইস্তেগফার তিনবার ফরন। ইস্তেগফার তিনবার ফরন। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. তিনবার এই ইস্তেগফার ফরি ঘুম যন। হাদিসর ভিতরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, যে ব্যক্তি তিনবার ইস্তেগফার ফরি ঘুম যাইবো, ঘুম যাইবার সময়র ভিতরে যে ব্যক্তি তিনবার ইস্তেগফার ফরিবো, পৃথিবীর ভিতরে যত বালুর কণা আছে, অত বালুর কণা পরিমাণ যদি তার গুনাহ অই যায়, আল্লাহ তাআলা তার সমস্ত গুনাহ বেয়াগ্গিন মাফ গরি দিবো। সমস্ত গুনাহ বেয়াগ্গিন আল্লাহ তাআলা মাফ গরি দিবো। তিনবার ইস্তেগফার, 3 মিনিট লাগতো। 3 মিনিটর আমল, 3 মিনিট লাগতো না তোর আমলে, ও পুরো জীবনর গুনাহ বালু পরিমাণ অইলো, জমিনত যত বালু আছে, অত পরিমাণ বালু অইলো, আল্লাহ তাআলা তার গুনাহ মাফ গরি দিবো। আল্লাহ তাআলা তার গুনাহ মাফ গরি দিবো। অদে তার গুনাহ যদি জীবনর শুরুত্তুন লই ইসরাফিল ফুঁক দন পর্যন্ত অই যায়, তারপরে হলো আল্লাহ তাআলা তার গুনাহ মাফ গরি দিবো, তার গুনাহ মাফ গরি দিবো। অদে গুনাহ মাফ গরিবো যে, ইন অইলো সগীরা গুনাহ। আমলর দ্বারা কোনো কবিরা গুনাহ মাফ ন অয়। আমলর দ্বারা যত গুনাহ মাফ অইবো, সমস্ত গুনাহ বেয়াগ্গিন অইলো সগীরা গুনাহ। সগীরা গুনাহ আল্লাহ তাআলা মাফ গরি দিবো। 9 নম্বরর আরেক্কান আমল, ঘুম যাইবার সময়র ভিতরে আয়াতুল কুরসি ফরি ঘুম যন। ঘুম যাইবার সময়র ভিতরে আয়াতুল কুরসি ফরি ঘুম যন। الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء من علمه إلا بما شاء، وسع كرسيه السماوات والأرض، ولا يؤوده حفظهما، وهو العلي العظيم. এই আয়াতুল কুরসি ফরি ঘুম যন। হদে আয়াতুল কুরসি ফরি ঘুম গেলে কি অইবো? আল্লাহ তাআলা স্বয়ং অনর যত মাল সম্পদ আছে, সমস্ত মাল সম্পদর হেফাজতর জিম্মাদারি স্বয়ং আল্লাহ তাআলা লই ফেলাইবো। স্বয়ং আল্লাহ। আল্লাহ তাআলা নবীরে ছোট মিক্কা এক্কান ঘটনা পরিচয় গরি দিয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে হত্তুন হদেক্কেন মাল আইস্যিল, মাল আইস্যিল। এহন মাল আইয়নর ফরদিন মালিন ফারা দিবাল্লাই বুলি হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহুরে ফারা দি, ফারা দিবাল্লাই রাইক্কে। এহন যহন নাকি ফারা দিয়ার, আবু হুরায়রা বাতিয়ে ফারা দিয়ার, হদে অর্ধেক রাতি অনর ফরদিন মানুষ উগ্গা আইস্যে। আইয়নর ফরদিন হদে এই যে তার গমর টালত্তুন গম লোয়া শুরু গইজ্জে, গম লোয়া শুরু গইজ্জে। লোয়ানর ফরদিন হদে আবু হুরায়রা তারে হাতে নাতে ধরি ফেলাইল। হদে গম কিল্লাই চুরি গরো? আবু হুরায়রা হদে, আঁর ঘরর ভিতরে বউ আইস্যে। আজিয়া বহুদিন অইতে হানা খাইত ন ফারের, বহুত অভাবত আছি। এই কারণে দুয়া গম লইবাল্লাই আইস্যি। আবু হুরায়রা হদে, আঁর তো রহম আইস্যে, আঁই ছাড়ি দিলাম। এহন রসুল সকালে উঠি ফুছার লর, ما أسيرك البارحة يا أبا هريرة؟ ও আবু হুরায়রা, গত হালিয়ের ঘর চুর যিবা আইস্যে চুরিবার ঘটনা কি? কি কি চুরিবার? আবু হুরায়রা হদে, ইয়া রাসূলুল্লাহ, ইবারে ছাড়ি দিলাম। হদে বাদে রাতি আবার আয়। আইস্যে, আবার ধরি ফেলি। ধরনর ফরদিন হদে আবার, হদে আঁর বউ বাইচ্চা বহুদিন অইতে উয়াস, হদে আঁর তো রহম আইল, আবার ছাড়ি দিলাম। রসুল আবার সকালে উঠি ফুছার লর, ما أسيرك البارحة يا أبا هريرة؟ গত হালিয়ে চুর কি? হদে ইয়া রাসূলুল্লাহ, ছাড়ি দিলাম। হদে বাদে রাতি আবার আয়। তৃতীয় নম্বর রাইত, তৃতীয় রাইত যহন আবার আইস্যে, ইবে হযরত আবু হুরায়রা হদে, পুরা দিয়ে হনো ছাড়নি নাই, হনো ছাড়নি নাই, পুরা রসুলর হাছে লই যাইবো। এহন ইবে হয় কি, হদে আঁই তোঁয়ারে এক্কান আমল শিক্ষা দিয়ুম, যিয়ান শিক্ষা দিলে তুঁই আঁরে ছাড়ি দিবে। আবু হুরায়রা হদে, ঠিক আছে, শিক্ষা দে। এহন এই মানুষ হদে শিক্ষা দে কি, ও আবু হুরায়রা, হদে প্রত্যেক দিন রাতিয়ে ঘুম যাইবার সময়র ভিতরে আয়াতুল কুরসি ফড়ি ঘুম যাইবে। তইলে তোঁয়ার মাল সম্পদ ইন ফারা দিবাল্লাই তোঁয়াত্তে পুরা রাইত জাগি থাহন কিন্তু আল্লাহ স্বয়ং তোঁয়ার মাল সম্পদ বেগ্গিনরে হেফাজত গরিবো। আল্লাহ সম্পদ বেগ্গিনরে হেফাজত গরিবো। এহন ফরদিন যহন রসুলর হাছে হতা ইয়ান হইয়ে, হদে আবু হুরায়রা, ইবা হন জানো না? হদে তিন রাইত পর্যন্ত যিবা তোঁয়ার হাছে আইস্যে, ইবা অইলদে শয়তান। ইবা অইলদে শয়তান। হদে শয়তান শেষ পর্যন্ত আঁর হাতত্তুন বাঁচিবাল্লাই তোঁয়ারে আমল দিয়ে শিক্ষা দিয়ে, আমল ইয়ে সঠিক, তবে ইবা আসলে শয়তান। আল্লাহ তাআলা যে দিন এক্কান ঘুম